LPGA 바하마 클래식이 결국 54홀 경기로 축소된다. 미국 여자 프로골프협회 LPGA는 1월 27일이야 한국 시간 스위터스 경기 담당 부회장이 현재 일기예보를 기반으로 LPGA는 72홀 경기를 54홀 경기로 치르는 것으로 결정했다. 우리는 28일에 2라운드를, 29일에 최종 3라운드를 완료해야 한다고 밝혔다. 현지 시간으로 일요일에 대회를 마무리하기 위해 3라운드 경기로 축소한다는 것. LPGA 투어 바하마 클래식 다만 위터스 부회장은 그러나 강풍으로 인해 추가 지연이나 수년이 발생할 경우 공식 대회로서의 경기 완료하기 위해 계획을 변경할 수도 있다. 30일까지 대회를 연장할 수도 있다면서 변동 상황을 배제하지 않았다. 앞서 미국 여자 프로골프협회 LPGA와 퓨어 실크 바하마 LPGA 클래식 측은 이날 코스에서 계속되는 시속 43마일의 강풍으로 인해 2라운드 경기가 중단됐다고 밝혔다. 바하마 클래식 측은 이날 바하마에는 풍속 마일, 돌풍 40마일대의 바람이 불었고 이 강풍이 잦아들지 않을 것으로 예보돼 경기 수년을 결정했다고 설명했다. 이들은 라운드는 현지 시간으로 토요일 오전 7시 30분 한국 시간 27일 오후 9시 30분에 재개된다고 덧붙였다. 바하마 클래식 측 설명에 따르면 오후 조티타임은 50분 앞당긴 10시 35분 한국 시간 28일 오전 0시 35분부터 시작된다. 오후조 마지막 티오프는 낮 12시 3분 한국 시간 28일 오전 2시 3분이다. 대회 측은 현재 일기예보로는 28일 오전 바람이 마일, 돌풍은 38마일이 된다. 바람은 오후에 약간 약해질 것으로 전망된다고 설명했다. LPGA 투어의 스위터스 경기위원은 AP통신 등을 통해 라운드는 완주할 수 있었지만 오늘 같은 경우 13번 홀에서 그린에 볼이 멈춰있지 못했다면서 이 날씨는 더 좋아질 것이라고 말했다. 이날 바하마 파라다이스 아일랜드의 오션 클럽 골프 코스 파 야드에서는 2018 시즌 LPGA 투어 개막전 퓨어 실크 바하마 LPGA 클래식 총 상금 $140만, 한화약 14억만 원 2라운드가 열렸다. 오전 조 45명의 선수들이 경기를 시작했지만 최대 5개 홀까지 밖에 소화하지 못해 경기 진행에 차질이 예상됐던 바다 명예 선수가 출발조차 하지 못했다. 1라운드 단독 선두였던 브룩 핸더슨 캐나다의 강풍 속 2라운드 한 번 홀을 소화하다가 보기를 범해 핸더슨, 루나 소브론 발메스 스페인, 사라 제인 스미스 호주 등 3명이 공동 선두 언더파를 달리게 됐다. 한국 선수들 중에선 김인경이 2번 홀까지 버디 1개를 잡아에 오버파로 올라섰고 이후 경기가 중단됐다. 양희형, 유소연, 이미림 등은 2라운드를 시작하지 못했다. 한편 바하마 클래식은 초대 대회였던 지난 2013년 홍수로 인해 골프장이 잠겨 하루 12홀씩 사흘간 36홀 경기를 치르는 방식으로 진행된 바 있다. 사진 LPGA 투어 바하마 클래식 뉴스앤 주미의 사진 게티 이미저즈 커리어 기사 제보 및 보도자료 누진 캄 카피라이트 뉴스앤 무단 전제 재배포 금지 뉴스앤 주미의 기자 LPGA 바하마 클래식이 결국 54홀 경기로 축소된다. 미국 여자 프로골프협회 LPGA는 1월 27일이야 한국 시간 스위터스 경기 담당 부회장이 현재 일기예보를 기반으로 LPGA는 72홀 경기를 54홀 경기로 치르는 것으로 결정했다. 우리는 28일에 2라운드를, 29일에 최종 3라운드를 완료해야 한다고 밝혔다. 현지 시간으로 일요일에 대회를 마무리하기 위해 3라운드 경기로 축소한다는 것. 다만 위터스 부회장은 그러나 강풍으로 인해 추가 지연이나 수년이 발생할 경우 공식 대회로서의 경기 완료하기 위해 계획을 변경할 수도 있다. 1일까지 대회를 연장할 수도 있다면서 변동 상황을 배제하지 않았다. 앞서 미국 여자 프로골프협회 LPGA와 퓨어 실크 바하마 LPGA 클래식 측은 이날 코스에서 계속되는 시속 43마일의 강풍으로 인해 2라운드 경기가 중단됐다고 밝혔다. 바하마 클래식 측은 이날 바하마에는 풍속 마일,
돌풍 40마일대의 바람이 불었고 이 강풍이 잦아들지 않을 것으로 예보돼 경기 수년을 결정했다고 설명했다. 이들은 라운드는 현지 시간으로 토요일 오전 7시 30분 한국 시간 27일 오후 9시 30분에 재개된다고 덧붙였다. 바하마 클래식 측 설명에 따르면 오후 티타임은 50분 앞당긴 10시 35분 한국 시간 28일 오전 0시 35분부터 시작된다. 오후 조 마지막 티오프는 낮 12시 3분 한국 시간 28일 오전 2시 3분이다. 대회 측은 현재 일기예보로는 28일 오전 바람이 마일, 돌풍은 38마일이 된다. 바람은 오후에 약간 약해질 것으로 전망된다고 설명했다. LPGA 투어의 스위터스 경기위원은 AP통신 등을 통해 라운드는 완주할 수 있었지만 오늘 같은 경우 13번 홀에서 그린에 볼이 멈춰있지 못했다면서 이 날씨는 더 좋아질 것이라고 말했다. 이날 바하마 파라다이스 아일랜드의 오션 클럽 골프 코스 파 야드에서는 2018 시즌 LPGA 투어 개막전 퓨어 실크 바하마 LPGA 클래식 총 상금 $140만, 한화약 14억만 원 2라운드가 열렸다. 오전 조 45명의 선수들이 경기를 시작했지만 최대 5개 홀까지 밖에 소화하지 못해 경기 진행에 차질이 예상됐던 바다 명예 선수가 출발조차 하지 못했다. 1라운드 단독 선두였던 브룩 핸더슨 캐나다의 강풍 속 2라운드 한 번 홀을 소화하다가 보기를 범해 핸더슨, 루나 소브론 발메스 스페인, 사라 제인 스미스 호주 등 3명이 공동 선두 언더파를 달리게 됐다. 한국 선수들 중에선 김인경이 2번 홀까지 버디 1개를 잡아에 오버파로 올라섰고 이후 경기가 중단됐다. 양희형, 유소연, 이미림 등은 2라운드를 시작하지 못했다. 한편 바하마 클래식은 초대 대회였던 지난 2013년 홍수로 인해 골프장이 잠겨 하루 12홀씩 사흘간 36홀 경기를 치르는 방식으로 진행된 바 있다. 사진 LPGA 투어 바하마 클래식 뉴스엔 주미의 사진지 ETTYIMAGES KOREA 기사 제보 및 보도자료 누진